미술가는 겁 많은 수다쟁이라고 했지? 하고 싶은 말은 엄청 많은데 겁이 많다고. 그러니까 미술관 안에선 조용히 걸으면서 무슨 말을 하는지 열심히 귀 기울여줘야 해. It's time that I called your name. I can still feel you near me, and every beat of you. My life was brighter just by knowing you. Yeah, you. I'll do anything for you. 진 선생님. 이 봐봐요 여기. 이 찢어졌죠? 엄살은? 아니라니까. 아까 빡 소리 못 들었어요? 순간 눈앞이 하얘지는 게 이럴 때는 피 안 나는 게 더 위험한 거거든. 봐봐요. 어지럽거나 메스껍거나 그래요? 속이 울렁거리고? 그런가? 아니 그나저나 너무한 거 아닙니까? 관 속에 사람 넣어두고 까먹긴 하고. 누군 관 속에서 잠들 줄 알았나? 아니 진짜. 아 죄송해요. 아니 포도주 좋은 거 썼나 봐요. 나는 비싼 술 마시면 꼭 그러더라고.